แล้วก็ปลูกเชียงละ ไม่ต่อ เชียงไม่ต่อเท่านั้นแต่ จะให้เกียรติแม่ตู้เมย์ คือเฮามาส่งร่างกายของเพิ่นคืนกับพระเจ้า เหมือนดังพระคัมภีร์บอกว่า มนุษย์เฮาที่เกิดมาจากดินนั้น ร่างกายของเฮาจะกลับคืนไปสู่ดิน แล้วจิตวิญญาณของเฮาที่เชื่อในพระเจ้า พระเจ้าก็จะต้อนรับเอาไปอยู่ที่สวรรค์ชั้นฟ้า อยู่กับพระองค์เจ้า มีความสุขอยู่ตลอดไปเป็นนิจ แล้วก็ก่อนที่พวกเราจะเริ่มรายการ ขอให้พี่น้องได้ร่วมกันได้ถวายบทเพลงเมืองสวรรค์เมืองอัศจรรย์นำกัน ทุกคนท่านมีใบรายการ บทเพลงเมืองสวรรค์เมืองอัศจรรย์ เมืองสวรรค์ เมืองอัศจรรย์ มีกลางเวลาโลกา เขตเมืองนั้นก็อัศจรรย์ มีข้านั้นมันทุกการ พระเจ้าทรงเช็ดน้ำตา เขาสลาป่วยตายบ่มี ในสวรรค์บ่นับวันเดือนปี เพราะบ่มีค่ำคืนตกไป Number two เมืองสวรรค์ภูผาสี่เหลี่ยม ถนนด้วยทองคำ มีประตูเพชรด้วยมุกดา และบ่มีค่ำคืนต่อไป พระเจ้าทรงเช็ดน้ำตา เฒ่าชราป่วยตายบ่มี ในสวรรค์บ่นับวันเดือนปี เพราะบ่มีค่ำคืนต่อไป Number three แม่น้ำแห่งชีวิตหลั่งไหล ผ่านใจกลางเมืองน้ำเลิศ ประตูไขไว้เสมอ เพราะบ่มีค่ำคืนต่อไป พระเจ้าทรงเช็ดน้ำตา เฒ่าชราป่วยตายบ่มี ในสวรรค์บ่นับวันเดือนปี เพราะบ่มีค่ำคืนต่อไป Number four บ่ต้องการแสงพระอาทิตย์ แสงสว่างมีอยู่แล้ว เพราะพระคริสต์ทรงรัศมี จึงบ่มีค่ำคืนต่อไป พระเจ้าทรงเช็ดน้ำตา เฒ่าชราป่วยตายบ่มี ในสวรรค์บ่นับวันเดือนปี เพราะบ่มีค่ำคืนต่อไป เอเมน ขอบคุณพระเจ้าสำหรับเมืองสวรรค์ที่พระองค์เจ้าทรงสร้างไว้ให้เฮาทั้งหลายที่เป็นไพร่พลเป็นลูกของพระองค์เจ้า ในคำสัญญาของพระองค์เจ้านั้น พวกเฮาฮู้ว่าพระองค์เจ้าจะให้ความรอดพ้นแก่พวกเฮา อาจารย์คำแพง จันนิตา เพิ่นจะนำพวกเฮาเข้าสู่พิธีวางร่างกายของแม่ตู้เมย์ แซลีนี่ ในโอกาสต่อไป ขอเชิญอาจารย์นำพาพวกเรา เราขอบใจนำผู้นำที่ได้ให้พ่อลุงได้มานำพระคำของพระเจ้า ก็บ่ดนดอก ประมาณ 10 หรือ 15 นาทีเท่านั้นก็คงจะแล้วเนาะ อยู่ใน ปรากฏเห็นอยู่ในพระธรรมปฐมกาลบท 2 ข้อ 15 ทรงกล่าวไว้อย่างซี้ เป็นหยังมนุษย์เฮาจึงมีความตาย เป็นคำถามเด้อพี่น้อง คำตอบนั้นก็คือ มนุษย์ชาติ ทุกชาติทุกภาษาทั่วโลกนี้ จะบ่พ้นจากความตาย ทุกคนจะคือแม่ตู้นี่ พวกเฮาที่ยืนอยู่ในที่นี่ หรือว่าทั่วโลกนี้จะคือกับแม่ตู้นี่ แม่นแล้ว พวกเฮาสิบ่ม่ม เพราะว่าในโลกนี้เฮายืมอยู่ชั่วคราว บ่แม่นอยู่ตลอดไปเป็นนิจ เพราะว่าพวกเฮาอยู่ในโลกนี้บ่แม่นนครอันถาวร นครอันถาวรนั้นแม่นแผ่นดินสวรรค์ของพระเจ้า ขอบคุณพระเจ้า เดี๋ยวนี้พระเจ้าทรงจัดเตรียมสถานที่อยู่ของแม่ตู้แล้ว แม่ตู้จะเสวยสุขอยู่กับพระเจ้า คราบศพนี้จะต้องส่งคืน มีมื้อหนึ่งคราบศพนี้จะต้องเปื่อยลง พระเจ้าได้ทรงสร้างมนุษย์เฮานี้ขึ้นมา โดยเอาขี้ดินมาปั้นเป็นรูปหน้าแม่ว่าซั่นซะ เป็นรูปที่เฮานี่ซะ แม่นแล้ว ถึงว่าพวกเฮาสิจูด ครีเมท ภาษาอังกฤษว่า จะจูด หรือว่าจะไห้ จะไล่น้ำ น้ำนั้นก็อยู่เทิงพื้นดิน แม่น บ่ม่มดิน คือแนวนั้น ดีใจหลายที่พี่น้องได้มาในที่นี้ แล้วบัดนี้นี่นะ อาดามได้ล่วง บัดนี้ที่เฮาคือกันพี่น้อง เว้าตัวอย่างอันสั้นๆ ซะ เวลาเลิกนี่ พาพี่น้องขี่รถไป ถ้าพี่น้องล่วงไฟแดงเด้ มีสองอัน มีสองประการที่จะอันตรายแก่เฮา หนึ่ง เฮาสิเจ็บ สอง เฮาสิตาย อันนั้นมันล่วง พี่น้อง นะมีมนุษย์เฮาทุกชีวิตล่วง เพราะว่าพ่อแม่เฮาพาล่วง พี่น้องที่ฮักในองค์พระผู้เป็นเจ้า ว่าจั่งซี้ เพิ่นว่า เจ้าสิกินหมากไม้เด้อ ทุกกกในโลกในสวนนี่เจ้ากินได้หมด เว้นไว้แต่ต้นเดียว เจ้าอย่าสู่กิน ภาษาลาวเฮากันว่าแนวนั้นมันห้ามอยู่เด้ บ่แม่นเจ้ากินซะ เจ้าเป็นซะ บ่แม่น อย่าสู่กิน แต่อาดามล่วง อาดามขืนกิน พี่น้องที่ฮักในองค์พระผู้เป็นเจ้า บัดนี้พระองค์เจ้าสั่งว่า ถ้าเจ้ากินหมากไม้นี้ งูบอกอาดามว่า ถ้าเจ้ากินหมากไม้นี้ เจ้าจะฮู้สึกความดีและความชั่ว พี่น้อง ในปัจจุบันนี้หลายคนมาหลอกลวงพวกเฮาได้ เจ้าเฮ็ดอันนี้ดี เจ้าเฮ็ดอันนั้นดี อันนี้ดีลื่นอันนั้น อันนั้นบ่ดีหลุดนี้ โนเวย์ พี่น้อง ดีที่สุดแม่นพระคำของพระเจ้า เอเมน ผู้ทรงสร้างมนุษย์เฮานี่ สร้างพ่อตู้ สร้างลูกหลาน สร้างประชากรของพระองค์ทั่วโลก น้องที่ฮักในองค์พระผู้เป็นเจ้า ปฐมกาลบท 3 ข้อ 17 เว้าว่า พระองค์ได้กล่าวกับชายผู้นั้นว่า เพราะเจ้าได้ยินยอมฟังความเมียของเจ้า โอ้ พี่น้องเอ้ย มนุษย์เฮาในโลกนี้ส่วนหลายมันฟังความเมียเด้ คันบ่มีเมียเนี่ย เฮาบ่ได้กินข้าวนะ ฟังความเมียพี่น้องเอ้ย แต่ในเมื่อเฮาฮู้จักกับพระเจ้าแล้ว เมียของเฮาหั่นนะ เป็นตาฟังเฮาก็ฟังเด้ คันบ่เป็นตาฟังเฮาก็บ่ฟัง เพราะว่าเมียเฮาหั่นเว้าผิด บัดนี้อาดามฟังความเมีย โอ้ พี่น้อง เฮาอย่าสู่ฟังความเมียหลาย บ่แม่นเว้าแนวบ่ดีให้ผู้หญิงดอก แต่ผู้หญิงนี่ก็มีแนวดีหลาย แต่ความจริงแท้ในพระคำของพระเจ้าทรงว่าผู้ชายนี่เป็นนายของเจ้า เพราะว่าพระเจ้าเอาเจ้าหักกระดูกข้างของอาดามมาสร้างเป็นผู้หญิง เพราะลุงก็สิบ่เว้าหลายเนาะ สตอรี่หลาย ขอบคุณพระเจ้า อันน่ะ เจ้าจึงลวงกินหมากไม้ที่เฮาห้ามบ่ให้เจ้ากินนั้น พื้นดินจะสาปแช่งเจ้า เพราะสิ่งที่เจ้าเฮ็ดมา ข้อ 19 เว้าว่าเจ้าจะเฮ็ดเวียก จนเฮ็ดเวียกจนเหื่อไหลไขย้อย โอ้ พี่น้อง อยู่คริสตจักรของพ่อลุง มีหลานชายของพ่อลุง ชื่อไอ้หง ลาวเฮ็ดเวียกจนว่าเหื่อไหลไขย้อย สุภาษิตลาวว่า น้ำตาตกจั่งเห็นเงินห้อย